އެނގޭ ފަދައިން އަނެއް ހުޅުމާލެ މި މާލޭގެ ގޯތިގެދޮރުކަމުގެ، ގޯތިގެދޮރުގެ ދަތިކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން މައިގަނޑު މަޤްޞަދެއް ގޮތުގަ ސަރުކާރުން ކުރިއަށް ގެންދަން ނިންމި ޕްރޮޖެކްޓެއް. ދެން އެކަމާ ގުޅިގެން ހުޅުމާލެ ތަރައްގީ ކުރުމަށް ތައްޔާރުކުރެވުނު މާސްޓަރ ޕްލޭނާ މި މިހާތަނަށް އަޅުމެންނަށް އެކަށީގެންވާ ގޮތަކަށް އެ ޕްލޭންގެ ދަށުން ހަމަ މަސައްކަތް ކުރެވެމުން އެބަ ގެންދޭ. ވާހަކައަކީ ހުޅުމާލެ ތަރައްގީވަމުން މިދަނީ، އެ ތަރައްގީ ކުރުމަށް ކަނޑައެޅުނު ޕްލޭންތަކާ ހަމަ އަނެއްހެން ދަންނަވަންޏާ އެއްގޮތަށޭ ދެންނެވޭނީ. ދެން އެހެންނަމަވެސް އޭރު މި ތަރައްގީ ކުރުމުގަ ހާސިލް ކުރަން ކަނޑައެޅިފަ ހުރި ބައެއް ކަންތައްތައް ކުރިން ފޯކާސްޓް ކުރެވިފައި ގޮތަށް މާލޭގެ ގޯތިގެދޮރުގެ ދަތިކަމަކަށް މި ހައްލެއް، އެކަށީގެންވާ ހައްލެއް ނާދޭ. އެއީ އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ ހުޅުމާލެއަށް އެކަނި ވިސްނުމުގެ ބަދަލުގަ އެއަށްވުރެން ފުޅާކޮށް ވިސްނަން ޖެހިފައި ކަމެއްހެން އެއީ މީގެން މި ދެންނެވި ހައްލު ނާންނަކަން އެއީ. އެ ހަމަ ވިސްނާފަ ކިހިނެއްތޯ އެކަން އެވަނީ، އެކަން ހައްލު ކުރެވޭނީ ކިހިނެއްތޯ ކުރިއަށް ވިސްނަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ހުޅުމާލެ ތަރައްގީ ކުރުމުގަ އަޅުމެންނަށް މި ގެންދެވެނީ ހަމަ އެ އެކުލަވާލެވުނު މާސްޓަރ ޕްލޭނާ ދެން އަދި އޭގެ ފަހުން ވެސް އެ ގެނެވުނު ރިވިއުއާ އެއްގޮތަށް ޑިވެލޮޕްމަންޓުގެ ކަންތައް ކުރިއަށް މި ގެންދެވެނީ. މިހާރު އާބާދީ ކިހާ؟ އާބާދީ އަޅުމެން މި އެސްޓިމޭޓް ކުރަނީ މިހާރު ވެށިފަހި އަޅުމެން މި ދޫކުރާ ފްލެޓްތައް އެ 1000 ފްލެޓްތައް، ފްލެޓްގެ ތެރެއިން ފްލެޓްތަކުގެ ގުޅެން އެންމެން ފެށީމަ 30,000ށް އާބާދީ އަރާނެ ކަމަށް. އެއީ ފޭސް 1އަށް ޓާގެޓް ކޮށްފައި އާބާދީގެ ދެބައިކުޅަ އެއްބައި. މި އަނެއްހެން އަހަރުތަކަކަށް ވަކިން އެހެން ބަހާލައިގެން ފަހުން ޓާގެޓްތަކެއް ނުގެންގުޅުނު ކަމުގައި ވެސް އަޅުމެންގެ މި ޓާގެޓަކަށް މިއޮތީ 2020 ވަނަ އަހަރަށް ހުޅުމާލެ ފޭސް 1 އާބާދުކޮށް ނިންމުން. އެހެންވީމަ މިހާރު މި ކުރިއަށް ހުރި ޕްރޮޖެކްޓްތަކާ އެއްޗިއްސަށް ބަލާއިރު އަޅުމެންނަށް އެއަށްވުރެން ކުރިން އިރާދަކުރެއްވިއްޔާ އެ އާބާދީގެ ޓާގެޓް ހާސިލް ކުރެވޭ. އާދެ، އޭގަ މި ފެސިލިޓީސްތައް ގާއިމް ކުރުމުގަ އަޅުމެން މި އެނގިލައްވާނެ ފަދައިން ފުރަތަމަ ހުޅުމާލޭގަ މިހެން ދިރިއުޅެން ފެށިއިރުގަ ސްކޫލެއް ހުޅުމާލޭގަ ހުރި އަދި ހޮސްޕިޓަލެއް ހުރި. އޭގެ އިތުރަށް ވިޔަފާރި އެކި އެކި ފުރުސަތުތައް ހުރި. މި ދެންނެވި ފުރުސަތުތައް އެކްސްޕޭންޑް ކުރުމުގަ ކޮންމެސް ވަރަކަށް ދަތިތަކެއް އެބަހުރި. އެހެންނަމަވެސް މިހާރުވެސް ހުޅުމާލޭގަ ކިޔަވައިދޭ ސަރުކާރު ހިންގާ ސްކޫލަކާ އަދި އިންޓަރނޭޝަނަލް ސްކޫލެއް އެބަހުރި. އޭގެ އިތުރަށް އަޅުމެން މިހާރު އާ ސްކޫލެއްގެ އިމާރާތް ކުރަމުން މިދަނީ. އެވެސް މި އަހަރުގެ ނިޔަލަށް ސްކޫލް ނިމޭނެ. ދެން މިވަގުތު ހުޅުމާލޭގަ މި ތިން މިސްކިތް، އާންމުކޮށް މި މީހުން ދިރިއުޅޭ ސަރަހައްދުގަ ތިން މިސްކިތް އެބަހުރި. އަދި އަޅުމެންގެ ސައިޓު ހިމެނޭ ސަރަހައްދުގަ އެއް މިސްކިތް އެބަހުރި. އެހެންވީމަ އެ ކަހަލަ ކަންތައް ހަމަ އާބާދީއާ އެކު އަޅުމެން މި ގެންދަނީ އިމްޕްރޫވް ކުރަމުން. އަނެއް މި ކުރިއަށް އޮތްތާނގަ އަޅުމެން އެންމެ ބޮޑު ފޯކަސްއެއް ދޭން މި ބަލަނީ މި އާބާދީއަށް ކޭޓަ ކުރެވޭނެ ވަޒީފާގެ ފުރުސަތުތައް ކްރިއޭޓް ކުރުން. އަޅުގަނޑަށް ހީވަނީ މީހުން މާލެއަށް ދަތުރުކުރަން ޖެހޭ މިންވަރު އެބަ ޖެހޭހެން ކުޑަކުރަން. އޭގެ އެންމެ ބޮޑު އަނެކައްޗެއް އަޅުގަނޑަށް ފެންނަނީ ހުޅުމާލޭ ވަޒީފާގެ ފުރުސަތު ލިބުން. މިހާރު ވަރަށް ގިނަ ފަރާތްތަކުން މި ދުވާލަކު ކޮންމެ ދުވަހަކުވެސް ވަޒީފާއަށް މި ޖެހެނީ މާލެއަށް ދަތުރުކުރަން. އެހެންވީމަ އެބައި ކުޑަކުރުން އަޅުމެންގެ ވަރަށް ބޮޑު ޓާގެޓެއް މިހާރު. ކުރިމަގުގަ ހަމަ އަޅުމެން މިދަނީހެން މި މާސްޓަރ ޕްލޭނާ އެއްގޮތަށް މި ގެންދަނީ. ދެން މިވަގުތު އަޅުމެންނަށް އެންމެ އިސްކަމެއް ދީގެން މި އޮފީސް ބިލްޑިންއެއް އެޅުމުގެ ކަންތައް އަޅުމެން މިހާރު ސަރުކާރުގެ މިނިވަން މުއައްސަސާއަކާ އެއްކޮށް އަޅުމެންނަށް ވާހަކަ ދެކެވެމުން މިދަނީ އެބޭފުޅުން ވެސް ޖޮއިން ވެގެން އޮފީސް އިމާރާތެއް އެޅުމުގެ ކަންތައް. ދެން އޭގެ އެއްބަސްވުމަކަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަޅުމެންނަށް ދެވޭނެ. އެހެންވީމަ އެއީ މިދަންނަވާހެން މި އަހަރަށް އަޅުމެން ޓާގެޓް ކޮށްފައި ވަރަށް ބޮޑު މައިލްސްޓޯނެއް އެއީ އޮފީސް އިމާރާތެއް އަޅަން ފެށުން. ދެން އޭގެ އިތުރަށް ހައުސިން އައި ހަބުރިއަށް ހެދޭ އިމާރާތެއް، މި ގްރައުންޑް ފްލޯގަ ކޮމާޝަލް އެކި އެކި ކަންތައްތަކަށް ހުރެފަ ދެން މަތީ އޮފީސް އިމާރާތެއް ގޮތުގަ. ދެން މިހާތަނަށް އަޅުމެންނަށް އައިރުގަ އިތުރަށް މި ހައުސިންގެ ވެސް ވަރަށް ބައިވަރު ކޮމިޓްމަންޓްތަކެއް އެބަހުރި. ސަރުކާރުން މި އިންޑިއާ އެގްޒިމް ބޭންކް ލޯނެއް މެދުވެރިކޮށް ހަދަން ނިންމާފައި 385 ފްލެޓެއް. އެއަށްވެސް އަޅުމެން މިހާރު ބިން ކަނޑައެޅިފަ އޮންނާނެ. ދެން އަދި އޭގެ އިތުރަށް މި ވެށިފަހި ޕްރޮޖެކްޓް މިހާރު ގެދޮރުވެރިކަމުގެ ކުރުމުގެ ޕްރޮޖެކްޓުގެ ދަށުން ޗައިނާ އެގްޒިމް ބޭންކްގެ ދެވަނަ ފިޔަވައްސެއް ގޮތަށް 700 ފްލެޓް އެޅުން. އެއަށް ވެސް އަޅުގަނޑުމެންނަށް މިހާރު ބިން ކަނޑައަޅާ ދެވިފަ އޮންނާނެ. އެހެންވީމަ ގަބޫލުކުރަނީ ވަރަށް އަވަހަށް އެ ދެ ޕްރޮޖެކްޓް ވެސް ފެށޭނެ ކަމަށް. ދެން އޭގެ އިތުރަށް މި ދަންނަވާ ސްކޫލް އަދި ހަމަ މިއަންނަ އަހަރަށް އަޅުމެން އަނެއްކާ އިތުރު ސްކޫލެއް، އެވަރުގެ އިތުރު ސްކޫލެއް އަޅަން މިހާރު ވަރަށް އަވަހަށް ސްކޫލްގެ ޑިޒައިން ކުރުމުގެ މަސައްކަތް އަޅުމެން ފަށާނަން މިއަންނަ އަހަރު އިމާރާތް ކުރުމުގެ މަސައްކަތް ފެށޭ ގޮތަށް. އެއީ ގާތްގަނޑަކަށް 1100 ފްލެޓް ދެއްތޯ. 1100 ފްލެޓް ކަމަށް ވަންޏާމުން އެ އަޅުމެން ބަލަނީ ފްލެޓަކަށް އެވްރެޖްކޮށް އަށް މީހުން ވަރު އަންނާނެ ކަމަށް. މި ތިން ކޮޓަރީގެ ފްލެޓް މި ހަދަނީ. ދެ ބައިގަ އުޅޭނެ ތިން ކޮޓަރީގެ ފްލެޓް. އެހެންވީމަ އަށް މީހުން ވަރު އުޅޭނެ ކަމަށް އަޅުމެން އަންދާޒާ ކުރަނީ. ދެން އޭގެ އިތުރަށް އަދި ޕްރައިވެޓް ޕާޓީއަކާއެކު ވެސް އަޅުމެން އެގްރިމެންޓެއްގަ ސޮއިކޮށްފަ އޮންނާނެ މިހާރު އިތުރު ފްލެޓްތަކެއް އެޅުމުގެ ޕްރޮޖެކްޓެއް. ދެން އޭގެ އިތުރު ތަފްސީލްތައް އަޅުމެން ވަރަށް އަވަހަށް ހަމަ ހާމަކޮށްލާނެ. ދެން މި އޮފީސް އިމާރާތް ކޮން ބަޔަކަށް؟ އޭތި އަޅުމެން މަސައްކަތް ކުރަން މިދަނީ ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން، އަޅުގަނޑަށް ނޭނގެ އެގްޒެކްޓްލީ ނަން އިންނަ ގޮތަށް މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހާ އެއްކޮށް އަޅުމެން ވާހަކަ ދައްކަމުން މިދަނީ. ދެން އޭގަސް މި އެއްބަސްވުމަކަށް އާދެވޭއިރަށް އަޅުމެން އެއްޗިހި ތަފްސީލްތައް ހާމަކޮށްލާނެ. މިހާރު އެ އަސްލުގަ އަޅުމެންގެ މޭންޑޭޓުގަ، އެޗްޑީސީގެ މޭންޑޭޓުގަ މި އިންނަނީ ސޯޝަލް ހައުސިން ޕްރޮވައިޑް ކޮށްދިނުން. ދެން ނަމަވެސް މި އަޅުމެން މި އަމާޒަކީ ޕްރައިވެޓް ސެކްޓަރ މީގެ ތެރެއަށް ވައްދައިގެން ކޮމާޝަލް ހައުސިން ޑިވެލޮޕް ކުރުން. ދެން އެގޮތުން އަޅުމެން އެންމެ ފުރަތަމަ ހަވާލުކުރި ދެ ޕްލޮޓް އެއީ، އަނެއް އެތަނަށް އެއް ޕްލޮޓް އެ ޕްލެޓިނަމް މިހާރު ޑިވެލޮޕް ކޮށްގެން އެ ވިއްކާ ތަންތަން. ދެން އެއާ އެއްކޮށް އަދި އޮންނާނެ ހަމަ ވިލާއަށް ވެސް ހަވާލުކޮށްފައި ޕްލޮޓެއް. ދެން އެތަނުގެ މަސައްކަތް އެދެވޭ ގޮތަކަށް ކުރިޔަކަށް ނުދޭ. އެހެންނަމަވެސް އެއީ އެންމެ ފުރަތަމަ އަޅުމެން ޕްރައިވެޓް ސެކްޓަރ އިންވޯލްވްމަންޓަށް ދޫކޮށްލި ތަންތަން. ދެން އޭގެ ފަހުން އޭގެ ތަޖުރިބާގަ އަޅުމެން މިހާރު މި ކުރަނީ ތަންކޮޅެއް ކުދި ޕްރޮޖެކްޓް. އެއްޗިހި އަސްލު ޕްރޮޖެކްޓް ބޮޑުވެގެން ގޮސް ދަތިތަކެއް އެބައުޅޭ. އޭގަ މި ޕްރޮޖެކްޓް ކަނޑައެޅީ ކޮންމެ ފަރާތަކުން 116 އެޕާޓްމަންޓް ހަދަން. އެހެންވީމަ ޕްރޮޖެކްޓް މާ ބޮޑުވީމަ ދަތިތަކެއް ހުރި. މިހާރު އަޅުމެން މި ކުރިއަށް މި ގެންދަނީ 10 ފްލެޓް އަޅަން، ހަމަ ލޯކަލް ޑިވެލޮޕަރުންނަށް ބިން ހަމަޖައްސާދީގެން އެއްޗިހި ފުދޭވަރަކަށް ރަނގަޅަށް އެބަދޭ މިހާރު ޑިމާންޑް ވެސް އެބަ. ލަގްޒަރީއެއް ނޫން އެއީކީ ވެސް އިނގޭތޯ. ދެން މެދު ފަންތީގެ ދެއްތޯ އެ ކޮރަލް ވިލް އަދި އޭގެ އިތުރަށް ހަމަ ލޯކަލް ޑިވެލޮޕަރސް މި ރެއިން ވިއު، އަނެއް މި ޖައުޒާގެ ފަރާތުން ވެސް މި ބްލޮކެއް ޑިވެލޮޕް ކުރި. އޭގަ އަޅުމެން މި ދޭ މޮޑެލްއަކީ ވިއްކާ އަގު އަޅުމެން އެބަ ކޮންޓްރޯލް ކުރަން. އަޅުމެން ބިޑު ކޮށްލާއިރުގަ އެބަ ބުނަން މިވެނި އަދަދަކަށްވުރެން ދަށް އަގެއްގެ ފްލެޓް ވިއްކަން ޖެހޭ. އެކަމަށް ޝަރުތުކޮށްފަ ދެން އަޅުމެން މި ވިއްކާލަނީ. އެހެންވީމަ އޭތި އެބަ ވޯކް ކުރޭ. ހަމަ ދެވަނަ ބުރު އަޅުމެން އިޢުލާނު ކޮށްލީމަވެސް ފުދޭވަރަކަށް ތަރުހީބު ލިބުނު ހަމަ. އެހެންވީމަ ދެވަނަ ބުރު މިހާރު އިމާރާތް ކުރެވެމުން އެބަދޭ. އިމާރާތުގެ މި އަނެއްހެން އަޅުގަނޑަށް މި މީހުން އުޅެން ފެށުމާ އެއްކޮށް ލިބިފަހުރި ޝަކުވާތަކެއް އެބަހުރި ތަޅާ ގޮތަށް އަނެއް ޝީޓުގަ ކްރެކްސް ހުރުން. ދެން ޓައިލްސް ނައްޓައިގެން ދިޔުން. އެ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގަ ވަރަށް ގިނައިން ދިމާވާ ކަމެއް ކަންނޭނގެ މި 2 ފޫޓުގެ މި ހިލަ މުއްޓޭ މި ކިޔަނީ ދެއްތޯ. އެކަހަލަ މުށި ޖެހީމަ ވަރަށް ގިނަ ތަންތަނުން އެހެން އެބަވޭ. ދެން އޭގަ އަޅުގަނޑަށް ހީވަނީ އަނެއް ޖެހުމުގަ މި ރާއްޖޭގަ ބޭނުންކުރާ ޓެކްނިކެއްގެ ސަބަބުން ކަންނޭނގެ އެހެން އެވަނީ. ދެން މި ޝީޓުގަ ކްރެކް އެޅުމުގެ ކަންތައް އަނެއްހެން ބައެއް ބްލޮކްތަކުގަ އެހެން ހުރީމަ އަޅުގަނޑު ހައުސިން މިނިސްޓްރީން މި ޕްރޮޖެކްޓްތައް ބެލެހެއްޓެވި އިމާރާތް ކުރަމުން ދިޔައިރުގަ، އަޅުމެންނާ މި ހަވާލުވީ މީހުންނާ ހަވާލު ކުރާ ހިސާބުން އެހެންވީމަ ހައުސިން މިނިސްޓްރީސް އިންވޯލްވް ކޮށްގެން އަޅުމެން އެކަން އެބަ ބަލަން. ދެން މިހާރު ހައުސިން މިނިސްޓްރީން ރިކޮމެންޑް ކޮށްފަ އެބައިން އަޅުމެންނަށް މި އިންޑިޕެންޑެންޓް ފަރާތެއްގެ އޮޕީނިއަންއެއް އެކަމުގަ ހޯދަން އެ ދިމާވާ މައްސަލައަކީ ކޮންކަހަލަ މައްސަލައެއްތޯ. ދެން އެ ކަންތައް އަޅުމެން ވަރަށް އަވަހަށް ކުރާނަން މިހާރު. އަނެއްހެން އޯވަރޯލް މެއިންޓެނަންސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ ގެންދެވޭ. އެހެން އެ ކޮންމެ ގޮތެއް އާ ތަނެއް ގުޅެން ފަށާއިރު ދިމާވާ ކުދި ކުދި ކަންތައް އެ ތަންތަނަށް އެބަ އެޓެންޑް ކުރެވޭ. އިޝޫއެއް ގޮތަށް މި ދަންނަވާ ކްރެކްސް ހުރުމާ ދެން އަނެއްކާ ޓައިލްސް ނެއްޓުމުގެ ކަންތައް. ދެން އެ ދެ ކަންތަކަށް ވެސް ހަމަ އެޓެންޑް ކުރެވެމުން މި ދަނީ. މި ޓައިލްސްގެ ކަންތައް އަޅުގަނޑަށް ހީވަނީ މިހާރު ވަރަށް ބޮޑަށް ހައްލުވެފަ ހެން ހުރީ ނެއްޓުނު ތަންތަނުގަ ޖަހާ އެކަން ކުރެވިފަ ދެން. މިވަގުތު އެ ކޮށްދެނީ ކޮންޓްރެކްޓަރ. އެ ކޮންޓްރެކްޓަރ އެބަ ޖެހޭ އެއް އަހަރު ވަންދެން އެ ދިމާވާ ކަންތައްތަކަށް ޒިންމާވާން. ދެން އަދި މިހާރު އަޅުމެން ވާހަކަ ދެކެވިގެން ކުޑަކޮށް އެ އެއް އަހަރަށްވުރެން އިތުރުވެސް ކޮށްލެވިފަ ހުންނާނެ. އެ ބައިވަރު ތަންތަނުގަ އެއްފަހަރާ ދިމާވީމަ އެއަށް އެޓެންޑް ނުކުރެވޭތީ، އެ މުއްދަތުވެސް އިތުރުވެސް ކޮށްލާފަ ހުންނާނެ ކޮންޓްރެކްޓަރ. އަޅުގަނޑުގެ އަނެއްހެން އޮޕީނިއަންއަކީ ސޯޝަލް ހައުސިން ވެސް އެބަ ޖެހޭ ކެޓަގަރީތަކެއް އަންނަން އިނގޭތަ؟ އަޅުގަނޑު ނުދެކެން އޯވަރޯލް 7000 އެއީ ބޮޑު ކަމަކަށެއް. އެހެންނަމަވެސް އެވަރު ބޮޑުވާނެ ބަޔަކު އުޅޭނެ އިނގޭތަ؟ އެ އަޅުގަނޑަށް ޑޭ ޓު ޑޭ މިކޮޅުގަ މި ލާރި ނުދެއްކިގެން ފޭސް ކުރަން ޖެހޭ މީހުންނާ އެއްޗިއްސަށް ބަލާއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރަން އެވަރު ދެއްކުން ދަތި އާއިލާތައް އުޅޭނެ. އެހެންވީމަ ސޯޝަލް ހައުސިންގެ ވެސް ކޮންމެސް ކަހަލަ ކެޓަގަރީތަކެއް އައުން އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ރަނގަޅު ގޮތެއް. ދެން މި އަސްލުގަ މިހާރު ސޯޝަލް ހައުސިން ދޭނެ ފަރާތްތައް ކަނޑައެޅޭއިރުގަ ނުބެލޭ އެބޭފުޅުންގެ އާމްދަނީއެއް އެއްވެސް ގޮތަކަށް ސްކްރީނެއް ނުކުރެވޭ. އަދި ރާއްޖޭގަ އެ ސްކްރީން ކުރެވޭނެ ގޮތްތައް ވެސް ވަރަށް މަދު. އެހެންވީމަ ވާގޮތަކީ ސޯޝަލް ހައުސިން ވެސް ހަމަ މިސާލަކަށް 1000 ފްލެޓް ވެސް ހަމަ 1000 އާއިލާތަކަށް އެއްވެސް ގޮތަކަށް ނުބެލޭ އެއް އާއިލާ އަނެއް އާއިލާޔާ އާމްދަނީގެ ގޮތުން ހުރި ތަފާތެއް. ހަމަ އަޅުގަނޑަށް ފެންނަ ތަނުގަ ހަމަ ފުދޭވަރަކަށް އެފޯޑަބަލް، ވާހަކައަކީ އާމްދަނީ ރަނގަޅަށް ލިބޭ މީހުން ވެސް އެތާނގަ އެބައުޅޭ ސޯޝަލް ހައުސިން ގޮތުގަ. އަނެއްހެން މާލޭގެ ޕޮޕިއުލޭޝަނަށް ބަލާއިރުގަ ގޯތި ގެދޮރުގެ ދަތިކަން ހުރީކީ ހަމައެކަނި ލާރި ނުލިބޭ މީހުންނަކަށް ނޫން. ހަމަ ލާރި ލިބޭ މީހުން ވެސް އެބަހުރި ގޯތި ގެދޮރުގެ ދަތިކަން ދެއްތޯ. އެހެންވީމަ އެ ބޭފުޅުން އައިޑެންޓިފައި ކުރެވިފަ ތަންކޮޅެއް އަދި 7000 އަށް ވުރެން ބޮޑުކޮށް ވެސް އެ ބޭފުޅުންނަށް އެފޯޑް ކުރެވިދާނެ. އެހެންވީމަ އެ ދަނެވޭނެ ގޮތެއް އެބަ ޖެހޭ ކަންނޭނގެ ހޯދަން. ކޮންމެސް ވަރަކަށް އެ ބޭފުޅުންގެ އިންކަމް ބެލިގެން މި އެއްޗިހި ކެޓަގަރައިޒް ކުރެވޭ. މިހާރު މި ދޫކުރަނީ އިންކަމަށް ބެލިގެން ދެއްތޯ؟ އާދެ، އިންކަމަކަށް، ދެން އަނެއްހެން ފޯމުގަ ވެދާނެ ކަންނޭނގެ އިންކަމް ލިބޭ ވަރު ޖަހަން. އެހެންނަމަވެސް އެ ވެރިފައި ކުރެވޭނެ ގޮތެއް ނޯވޭ. އެ އިންކަމް އޮންނަ ވަރު ޖަހަން ބަލާއިރުގަ މި އޮންނަނީ އެ މިސާލަކަށް އޭނަޔަށް އެޑްވާންޓޭޖް ބޮޑީ ގިނައިން ލިބޭ ގޮތަށް ޖެހިޔާ ކަމަށް ވަންޏާ ގިނައިން ލިބޭ ކަމަށް މި ޖަހަނީ. އެޑްވާންޓޭޖް ބޮޑީ މަދުން ލިބޭ ކަމަށް ވަންޏާ މަދުން ލިބޭ ކަމަށް މި ޖަހަނީ. ދެން އޭތި ބެލޭނެ ގޮތެއް ނޯވޭ. ނެތިފަ މި ދަންނަވާހެން ހުރިހާ އެންމެންނަށް މި އޮންނަނީ އެއް މިންގަނޑެއް. 1000 ފްލެޓް ކަނޑައެޅުނުއިރު މި ދަންނަވާހެން ހަމަ އުޅޭނެ ދެއްތޯ އިންކަމްއަށް ބަލާއިރުގަ ހަމަ ވަރަށް މަދުން ލިބޭ މީހުންނާ ހަމަ ވަރަށް ރަނގަޅަށް އިންކަމް ލިބޭ މީހުން ވެސް އެއް މިންގަނޑެއްގަ މިނެވިފަ. މިހާރު އަނެއްހެން ހުޅުމާލެ، މި ކުރިން ހުޅުމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ނަމުގަ 2009ގެ ކުރިން އޮތް އިރުގަ، މި އަޅުގަނޑު މެންޑޭޓުގަ އިނދޭ މުނިސިޕަލް ކަންތައްތައް ބެލެހެއްޓުން. ދެން މި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ބަދަލުވުމާ ގުޅިގެން އެ މެންޑޭޓް ނެތްކަމުގަ ވިޔަސް ސަރުކާރުން އަދިވެސް އެޗްޑީސީ މެދުވެރިކޮށް މިތަނުގެ މުނިސިޕަލް ކަންތައްތައް ބަލަހައްޓަމުން މި ގެންދަނީ. އެހެން އެކަމުގަ އަޅުމެން ހަމަ މި އަނެއްހެން ދަންނަވަންޏާ، ކުންފުނީގެ އެންމެ ބޮޑު ހަރަދު ހިނގާ ކަންތައް، އެ ކަންތައް އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ. ދެން މިވަގުތު ވެސް އަޅުމެން މި މިސާލަކަށް ކުނި އުކާލުމަކަށް ވެސް ޗާޖެއް ނުކުރަން. ދެން އެހެންނަމަވެސް މާލޭގަ އެވެސް ހަމަ ޗާޖެއް ދީގެން ކުރާ ކަމެއް. ދެން ލައިޓްތަކާ އެކަހަލަ ކަންތައް ފުރަތަމަ މިތަނުގަ އާބާދީއެއް ކްރިއޭޓް ކޮށްގެން އޭރު ދެން އަޅުމެންގެ ވެސް ހަމަ މީންސްތައް ވަރަށް މަދު. މުޅި ހުޅުމާލެއަކަށް އަޅުމެން ސްޓްރީޓް ލައިޓެއް ނުޖަހަން. ޖަހަމުން ދިޔައީ ހަމަ އާބާދުވާ ސަރަހައްދަކަށް. ދެން އެގޮތަށް ގެންދިޔައިރު އަޅުމެންގެ މި ރޯޑް ހެދުމުގެ ދެވަނަ ޕްރޮޖެކްޓާ އެއްކޮށް ގެންދިޔަ ލައިޓްތައް އެއީ އަޅުމެން ތަޖުރިބާ ކުރި ސޯލާ ލައިޓްތަކެއް ޖެހި، 100 ކޮންމެސް ވަރެއް ލައިޓް އަޅުމެން ޖެހި. ދެން އޭގަ ދިމާވި ޓެކްނިކަލް ކަންތަކަކާ ހެދި އެއްޗިހިތައް ހަލާކުވި. ހަލާކުވާތީ ދުވަސްގަނޑެއް ދިޔަ އަޅުމެން ރިޕްލޭސް ކުރުމަށް. މިހާރު މިދަނީ އަލަށް އެއްޗިހި ބަދަލު ކުރަމުން. ކުރިން ހުރި ހޮޅިބުރިތައް ވެސް ނަގާފަ އެލްއީޑީ ލައިޓަށް ބަދަލު ކުރަމުން މިދަނީ. އޭރަށް ކަރަންޓް ހަރަދު ވަރަށް ކުޑަވޭ. ދެން އޭގެ ހަމަ ދެވަނަ ފިޔަވައްސެއް ގޮތުން އަޅުމެން މިހާރު ބަލަނީ ހަމަ މުޅި ހުޅުމާލޭގެ ހުރިހާ މަގުތަކެއް ކަވަރ ކުރުން. އެއީ އަޅުމެންނަށް ހަމަ ޝަކުވާ ލިބޭ އެއް ކަންތައް އެއީ، ހާއްސަކޮށް ދެން މީހުން ނޫޅޭ ސަރަހައްދުތަކުގަ. ދެން މިހާރު މީހުން ނޫޅޭ ސަރަހައްދެއް ވެސް ނެތް ހަގީގަތުގަ. އެކި ކަންތައްތަކުގަ އެކި ދިމަދިމާއަށް ހަމަ ދާން ޖެހޭ. އެހެންވީމަ ވީހާވެސް ބޮޑަކަށް އެ މުޅި ހުޅުމާލެ ކަވަރ ކުރުމުގެ ޕްލޭނެއް އަޅުމެން އެބަ ގެންގުޅެން. ދެން މިވަގުތަށް އިސްކަން ދީގެން މިދަނީ މި ދަންނަވާހެން އޭރު ހުރި ލައިޓްތައް އެލްއީޑީއަށް ބަދަލު ކުރުމާ، މި ދެވަނަ ރޯޑް ހެދިއިރުގަ އެ ހަރުކުރި ސޯލާ އެއްޗިހިތައް ވެސް އެލްއީޑީއަށް ބަދަލު ކުރުމުގެ ކަންތައް ކުރަމުން މިދަނީ މިހާރު. އަދި މީގަ ދެން އަނެއްހެން ދަންނަވަންޏާ ވަރަށް މި ކޮންމެ ކޮންމެސް އާދައިގެ ގޮތަކަށް ކަންނޭނގެ ވެރިޔަން އެގޮތަށް ފެށުނު ކަމެއް. ހަމަ އަޅުމެން ދިރިއުޅެން މިކޮޅުން ދޫކުރި ގޯތި އޭގެ ތެރެއިން ފުރަތަމަ ހަމަ އެންމެ ފަރާތަކުން އެދުނީ މި ގެސްޓް ހައުސް ހިންގުމުގެ ހުއްދައަށް. ހަގީގަތުގަ ޓޫރިޒަމްގެ އެދުނީމަ ޓޫރިޒަމުން އަޅުމެން ފަރާތުން އޮޅުންފިލުވީ އެކަމުގެ ވެސް މިކޮޅުގަ ރެސްޓްރިކްޝަނެއް އެބަހުރިތޯ. ދެން ގެސްޓް ހައުސްއަކީ ހަމަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަސް މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކުގަ ހަމަ ހިނގާ ކަމެއް. އެގޮތުން އަޅުމެން ވެސް ހަމަ ދިރިއުޅޭ ސަރަހައްދަކަށް އެ އެކަށީގެން ނުވާ ކަމަކަށް ނުވާތީ އަޅުމެން ހުއްދަ ދިނިން ގެސްޓް ހައުސް ހިންގުމުގެ މައްސަލައެއް ނެތްކަމަށް މީހުން ދިރިއުޅޭ ސަރަހައްދުގަ. ދެންވެސް މިހާރު މިއޮތީ ތަންކޮޅެއް ބޮޑު ސްކޭލަކަށް އެކަން ގޮއްސަ. ދެން މިހާރުވެސް އަޅުމެންގެ އަނެކައްޗަކީ ހަމަ ގާނޫނުން އެބަ ހުއްދަ ކުރޭ މީހުން އުޅޭ ރަށްރަށުގަ ގެސްޓް ހައުސް ހިންގަން. ދެއްތޯ؟ އެހެންކަމަށް ވަންޏާ އަޅުމެންނަކަސް އެ މަނާ ކުރެވޭކަށް ނެތް. ދެން އޭގެ ކޮންމެސް މިންގަނޑުތަކެއް ގެންގުޅުމާ ބެހޭގޮތުން ހަމަ މަޝްވަރާ ކުރެވޭ. އެ އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެސް ހެލްތީ މިންގަނޑެއް އެބަ އޮންނަން ޖެހޭހެން މީހުން އުޅޭ ރަށެއްގަ އެކަން ކުރެވޭނެ މިންގަނޑުތަކެއް. ދެން އަދި ރާއްޖޭގަ މި ހުޅުވާލާފަ އިން އިރުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެކަހަލަ މިންގަނޑެއް އޮތްހެނެއް. ދެން އެއީ ހަމަ ކުރިއަށް އޮތް ތާނގަ ވިސްނަން ޖެހޭނެ ކަމެއް އެ މިންގަނޑެއް ގެންގުޅުމުގެ ކަންތައް. އޭގަ ދެން މިކޮޅުގަ މިހާރު އިން ހޮސްޕިޓަލަކީ ހަމައެކަނި ކޮމިއުނިޓީ ލެވެލްގެ 50 ބެޑް ހޮސްޕިޓަލެއް. ދެން ނަމަވެސް ހަމަ މާސްޓަ ޕްލޭނުގެ އެބަ ބޮޑު ހޮސްޕިޓަލެއް. ދެން ސަރުކާރު ގެންދަވަނީ މިހާރު އެތަން ޑިވެލޮޕް ކުރާނެ ފަރާތެއް ހޯދުމުގެ މަސައްކަތް ކުރަމުން ގެންދަނީ. ދެން އެ އަނެއް ސުޕަ ސްޕެޝަލިޓީ ހޮސްޕިޓަލަކަށް ވާއިރުގަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ތަނަކުން ހަމަ މާލޭގެ ނޫނީ މި ހިސާބުގެ އެހެން ތަންތަނަށް ވެސް އެ ހޮސްޕިޓަލްގެ ހިދުމަތް ލިބިގެން ދާނެހެން. އެހެންވީމަ އެ ހޮސްޕިޓަލް މިހާރު ހުރި ތަން އިތުރަށް އަނެއްހެން ތަރައްގީކޮށް އިތުރު ފެސިލިޓީސްތައް ގާއިމް ކުރުން ވެސް އެ ހަމަ މިކޮޅުން ވެސް އިސްކަން ދޭނެ ކަމެއް ހަމަ. އަޅުމެން ދެ ފަހަރަކަށް އިއުލާން ކޮށްލާފި. އިނގޭތޯ؟ އިއުލާން ކޮށްލާފި ވެސް އަނެއް އިންޓްރެސްޓެއް ނާދޭ. އެ މިދަންނަވާ ކަހަލަ، މިދަންނަވާހެން މި އެ ކަހަލަ ކަންތައްތަކަށް މި ކުރިމަތިލަނީ ތަންކޮޅެއް ބޮޑެތި އެސްޓެބްލިޝްޑް މީހުން. އެ މީހުންނަށް ތަންކޮޅެއް އަދި މިތަނުގެ މާކެޓް ކުޑައީއޭ ދެން އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަޅުމެން ބަލަނީ އިތުރު އިންސެންޓިވްސް ދީގެން ވެސް މިދަންނަވާހެން މިހާރު އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ސަރުކާރުން ދޭ ބައެއް ކަހަލަ ހިދުމަތްތައް ޕާސްޕޯޓް ހަދާދިނުން، އައިޑީ ކާޑް ހަދާދިނުން، އެ ކަހަލަ ހިދުމަތެއް މިކޮޅުގަ ގާއިމް ކުރެވުނަސް ވަރަށް ގިނަ މީހުންގެ ދަތުރު ވެސް އެބަ ސޭވް ކުރެވޭ، މާލެއަށް ދަތުރު ކުރަން ނުޖެހުން. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވާ އޮފީސް ބިލްޑިން ހަދާފަ އަޅުމެން ބަލާނަން ހަމަ އެ ކަހަލަ ކަންތައްތަކަށް ވެސް ސްޕޭސް ޕްރޮވައިޑް ކޮށްދޭން. މިހާރު މި އިމާރާތް ކުރެވޭ މިނި މޯލްގަ ވެސް އަޅުމެން އެބަ ބަލަން އެ އަނެކަތި ކުރަން. މިހާރު މި މިނި މޯލްގަ ވެސް ހިމެނޭނެ މި ކުދި ކްލިނިކްސް ހަދަން، މިސާލަކަށް ޑެންޓަލް ކްލިނިކެއް، އައި ކްލިނިކެއް ކަހަލަ އެ ކަހަލަ ތަންތަން ހަދަން ވެސް އަނެއް ޔުނިޓްސް ހުންނާނެ މިނި މޯލްގަ. އެވެސް އަޅުމެން މި އޭޕްރީލް މަހު ތެރޭގަ އިއުލާން ކޮށްލާނަން އެ ތަންތަނުން ޔުނިޓް ކުއްޔަށް ހިފަން ބޭނުންވާ ފަރާތްތައް ހޯދަން. އޭގެ މާނަ ޕަސެންޓަށް ބަލާލަމާ ދެއްތޯ މިހާރު މި ސޯޝަލް ހައުސިން ގޮތުގަ މިކޮޅުގަ އެޗްޑީސީން އެކަނި ހަވާލުކުރެވިފަ އެބައުޅޭ ގާތްގަނޑަކަށް 3000 ފްލެޓް. އިނގޭތޯ؟ އެ މިދަންނަވާހެން އެ މޭޖަރ ތިން ބުރަކަށް މި އުޅެނީ. ފުރަތަމަ އަޅުމެން 280 ފްލެޓެއް، ދެން 500 ފްލެޓެއް، ފަހުން 1000 ފްލެޓެއް، ދެން އެ ގޮތަށް 3000އެއް ނޫން، 2000 ފްލެޓް. އިނގޭތޯ؟ 2000 ފްލެޓް. އުޅޭއިރުގަ މި މިސާލަކަށް ޕްލެޓިނަމް އެ އުޅެނީ އަޅުގަނޑަށް ހީވަނީ އަދި 100 ވެސް ވީހެނެއް. އެ ދެން އެންމެ ހައި، އަނެއްހެން ރާއްޖޭގަ ބަލާކަމަށް ވަންޏާ ދެން ލަގްޒަރީ އަނެއް ފްލެޓް ކަންނޭނގެ ޕްލެޓިނަމްއަކީ ދެއްތޯ. ދެން އޭގެ މެދުތެރެއަށްވެސް އަޅުމެން ހަމަ ނެރެގެން މިސާލަކަށް ކޮރަލް ވިލް، ދެން މިދަންނަވާ ލޯކަލް ޑިވެލޮޕަރސްއުން އެ ދަމާސް ތަންތަނުން އެ ޑިވެލޮޕް ކުރެއްވި ފްލެޓްތައް. އެހެން އެކި ރޭންޖް އެބަ އުޅޭ. ސޯޝަލް ހައުސިން މިދަނީ އަނެއް ސަރުކާރުން ކަނޑައަޅާ ޝަރުތުތަކެއްގެ ދަށުން އަދި ގުރުއަތު ނުލި ކަމުގެ ވެސް ޕޮއިންޓް ދީގެން އެގޮތަށް މި ހޮވެނީ. ކޮމާޝަލް ހައުސިންއަށް ދިޔާމަ މި އޮންނަނީ އެފޯޑަބިލިޓީ މެދު ފަންތިވެސް އަދި ހައި އެންޑަށް ދިޔަ ކަމުގަ ވިޔަސް އެއްޗިހި މި ފޯރުކޮށްދެނީ އެ ތަންތަން ގަންނަން ބޭންކު މެދުވެރިކޮށް ގަތުމުގެ ގާބިލްކަން ހުރި ފަރާތްތަކަށް އެ ތަންތަން މިދަނީ. ދެން ދަންނަވާހެން މެދު ފަންތީގެ ފްލެޓްތަކުގަ އަޅުމެން މިހާރު މި ގެންގުޅޭ މިންގަނޑަކީ 2 މިލިއަން ރުފިޔާއަށްވުރެ ބޮޑުވެގެން ނުވާނެ ތިން ކޮޓަރީގެ ފްލެޓެއްގެ އަގު، ވިއްކާ އަގު. އޭގަ އަޅުމެން މިންގަނޑެއް ގެންގުޅެން ހައި އެންޑް އެއްޗިހި އަޅުމެން ކޮންޓްރޯލެއް ނުކުރަން. އެހެން އެ ތިން ކެޓަގަރީ ބްރޯޑްކޮށް އަޅުގަނޑުމެން މި ގެންގުޅެނީ.